71. 71. 71. Nešto htjeti. Θέλω κάτι. Θέλω κάτι. Što želite? Τι θέλετε? Τι θέλετε? Hoćete li igrati nogomet? Θέλετε να παίξουμε ποδόσφαιρο? Θέλετε να παίξουμε ποδόσφαιρο? Hoćete li posjetiti prijatelje? Θέλετε να επισκεφτούμε φίλους? Θέλετε να επισκεφτούμε φίλους? Htjeti. Θέλω. Θέλω. Ne želim zakasniti. Δεν θέλω να αργήσω. Δεν θέλω να αργήσω. Ne želim ići tamo. Δεν θέλω να πάω. Δεν θέλω να πάω. Hoću ići kući. Θέλω να πάω σπίτι. Θέλω να πάω σπίτι. Hoću ostati kod kuće. Θέλω να μείνω στο σπίτι. Θέλω να μείνω στο σπίτι. Hoću biti sam, sama. Θέλω να μείνω μόνος. Θέλω να μείνω μόνος. Θέλω να μείνω μόνη. Hoćeš li ovdje ostati? Θέλεις να μείνουμε εδώ? Θέλεις να μείνουμε εδώ? Hoćeš li ovdje jesti? Θέλεις να φάμε εδώ? Θέλεις να φάμε εδώ? Hoćeš li ovdje spavati? Θέλεις να κοιμηθούμε εδώ? Θέλεις να κοιμηθούμε εδώ? Hoćete li sutra otputovati? Θέλετε να φύγετε αύριο? Θέλετε να φύγετε αύριο? Hoćete li ostati do sutra? Θέλετε να μείνετε ως αύριο? Θέλετε να μείνετε ως αύριο? Hoćete li račun platiti tek sutra? Θέλετε να πληρώσετε αύριο το λογαριασμό? Θέλετε να πληρώσετε αύριο το λογαριασμό? Hoćete li u disko? Θέλετε να πάμε στην δίσκο? Θέλετε να πάμε στην δίσκο? Hoćete li u kino? Θέλετε να πάμε σινεμά? Θέλετε να πάμε σινεμά? Hoćete li u kafić? Θέλετε να πάμε στην καφετέρια? Θέλετε να πάμε στην καφετέρια?